여기엔 아주 특별한 한 여성이 있었습니다. 이름으로 아들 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 마구 까불어! 10% 자리를 잘 마련해놨어. 오, 정말? 가서 여눈이나 쳐먹어. 강인 날씨? 맞아. 내 노새들도 농담이다. 그럼? 그럼 그 노새 한 마리 끼고 밤새 즐겨 푸시던가? 사랑 속, 사랑 속, 뭐 사랑 속, 말도 없어. 다칠 것도 없어, 이 세상. 왜 이런지 알게 뭔가. 또, 또, 또 다를 게 없어. 각도 같아. 각도 같아. 누구를 원하는 것 같아. 두려워도 모델 없어. 눈비도 전에 알 수 있어. 당신은 각도 같아. 그래든 한 마리, 사랑하는 그대. 다프고 줘. 필요 없어. 돈이나 줄고. 지워줘. 다른 만큼, 올려줄게. 또, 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 어쩔 것도 없어 이 세상 왜 이럴지 알겠는 거야 어떤 놈도 다를 게 없어 다 똑같아, 다 똑같아 수없이 지나간 삶을 지쳐오는 내 몸 두기 명절의 꿈을 그땐 나도 가슴속에 분명하니 웃던 놈이든 다 지겨워 이런 인생, 그래, 싫지만 목적에서 나는 안 혼자 내 선택은 내 몸 두기 명절이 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 내 몸 두기 명절이